গেল এক কামটা চালাই বৃষ্টি মিষ্টি আইতেছে পুরা তিন বাজে কই রইছে বাইরে ব্যক্তি করি দিস্তাছে কই তুই ধান খাই লাইলো তুই দেখে আয় না দেখে আয় ক্ষেত্রে যা দেখে আয় ছাগল কাটা লাগছে ক্ষেত্রের মধ্যে কাটা যেতে আয় ছাগল নাই কে ঠিক আছে बोला डायरेक्ट सिंगल आ रहा है खेती के वाले क्या वो हम तो से पूरा खुश का बोलना बोला क्या सर काफे क्या तो देखे सर पूरा तुम्हारा लंच का खेती के वाले क्या बोला ছাগল রাখো আবার ছাগল দিন রইছে ছাগল দিন রইছে নো কারণ আপনারা দেখো আজকে বাদ দাও তো ভিতরে বিচার আছে अरे बात आइला खुश खबर ना या बोलते रे कासर कासर रे ए कासर आपको तो राज करना ए इधर रे मैं आ इन्हें जा काम का तो करो फिर सारा दिन खाली बैठो इधर भी हाल खाओ समय इधर खाबी की सब बड़ा तो दिखे रे देख ऐसा ना एत जमा आइला मुला तो क्या हां तो खुश खबर ही ना आई लाग लो कब तक जा देख क्या अच्छा दिखे जल्दी करो ছাগলে পারলে গা তো দেখতাছিল তো দুটার রে কই গেছে গা ছাগল তো ক্ষেত্রে গেছে হ্যাঁ ছাগলে দেখ খেতে গেল এ খেতে গেছে গায়ে তা কইরা আইছে হ্যাঁ কই গেছে গাই হ্যাঁ খেতে গেছে আরাম দাঁড়া হ্যাঁ তোরা এলো খেলতে আসো এ তো থাক খাচ্ছে আছে হ্যাঁ চল তো আপনাকে চল হ্যাঁ তোমাকে খেতে পারবে যে খেতা রেখে খেলাইছো সব আপনি চল আপনার কাছে কি করে ধরে লাইছো কে খেতে পারবে তো খেলাইছো কি লোটা খেলাইছো তাহলে খেত খাইয়া সব করে লাইছে হ্যাঁ খবর কে কেমন ভাই